그래가지고 냉채 소스 만들어 왔지. 내가 해놓은 게 있어가지고. 코스는 바로 편의점. 냉채 소스 있어? 기다려. 가게 여기 있잖아요. 그 계산 소스를 해서 만들어 왔지. 딸이 가장 좋아한다는 이온 음료를 사기 위해서죠. 쟤야, 엄마 우리 거 어때? 이뻐요. 이뻐요. 이쁘다고 했다. 이뻐요? 네. 아빠는? 이거요? 이뻐. 뭐예요? 아빠는 이거요? 아빠는 이거요? 뭐야? 아빠는 이거요? 땡큐. 땡큐? 이거요. 예, 예, 너 장난친데 이게 하다가 영등 못 받아요. 해맑은 미소로 장난을 치는 지희 씨 영순. 덕분에 항상 웃음이 끊이지 않는 장영순. 세 가족. 그래서인지 딸과의 깐돌. 만남이 언제나 기다려진답니다. 떴어? 왼손잡이 인력을